আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম smoky wings. Smoky wings বানানির লাগি ইখানো আমি নিছি 2 কেজি উইংস। উইংসরে আমি ভালা করি ওয়াশ করিয়া পানি ঝরাইয়া নিছি। তো প্রত্যেকটা উইংস খুব সুন্দর। ফার্স্টে আমি উইংসরে ম্যারিনেট করিয়া নিমু। ফার্স্টে দিমু 1 table spoon lemon juice, এখন অ্যাড করমু 1 টেবিল স্পুন থাকি একটু কম সল্ট, অ্যাড করমু 1 table spoon ginger paste, 1 table spoon garlic paste. এখন অ্যাড করমু 3 table spoon sweet chilli sauce আর টমেটো সস, আর 1 টেবিল স্পুন দিমু সয়া সস। এখন অ্যাড করমু spice, 1 table spoon থাকি একটু বেশি নিছি coriander powder, 1 table spoon থাকি একটু বেশিও নিছি cumin powder, 1 table spoon নিছি chilli powder, 1 teaspoon নিছি পাঁচফোড়ন, 1 টিস্পুন নিছি চিলি ফ্লেক, আর হাফ টিস্পুন নিছি ব্ল্যাক পেপার। সবতা আমি একসাথে দিলাইরাম। এখন অ্যাড করমু 1/3 cup plane yoghurt. ভালা করি ম্যারিনেট করিয়া নিলাম। ম্যারিনেট করা শেষ। এখন আমি হাফ অ্যান আওয়ারর লাগি রেস্টো রাখিলাইমু। Half an hour অই গেছে, এখন আমি আরেকবার ভালা করি মিক্স করিয়া নিমু। মিক্স করা শেষ, এখন আমি একটা সাইডে রাখিলাইমু। ইখানো নিছি মেজারমেন্ট কাপে 1 cup plane flower, add করমু 1/4 cup rice flower, add করমু 1 teaspoon chilli powder আর half teaspoon salt. একসাথে ভালা করি মিক্স করিয়া নিমু। এখন আমি একটা একটা করি উইংস দিমু, দিয়া ফ্লাওয়ারর সাথে কোট করিয়া নিমু। কোট করা শেষ, এখন আমি ডাইরেক্ট তেলো ছাড়ি দিমু। তেল আমি আগে থাকি গরম রাখছি, তেল গরম অই গেছে। ফ্রাই করা শেষ। এখন একটা ফ্রাই প্যান বওয়াইছি কুকারো, দিমু 2 টেবিল স্পুন butter. Add করমু 1 teaspoon dry garlic, fresh গার্লিকও ইউজ করা যায়, আমি ড্রাই গার্লিক নিছি। ড্রাই গার্লিকরে একটু ব্রাউন কালার আওয়া আগ পর্যন্ত কন্টিনিউ ভাজতে থাকমু। এখন অ্যাড করমু 2 table spoon green chilli. এখন অ্যাড করমু sauce, 2 table spoon দিমু tomato sauce, 2 table spoon sweet chilli sauce আর 3 table spoon mayonnaise. সব সস দিয়া আমি 10 সেকেন্ড মিক্স করমু। অখন কুকার অফ করিলাইমু। কুকার অফ করিয়া অখন সবচেয়ে নিবলেট, সরি, উইংস দিলাইরাম। উইংসটা সসর মধ্যে দিয়া ভালা করি মিক্স করিয়া আনিমু। এখন অ্যাড করমু 1 teaspoon chilli flake. Add করমু 1 table spoon fresh coriander. Ready অই গেছে। ওয়াও, মাশাআল্লাহ, দেখতে খুব সুন্দর অইছে, খুবই মজার, juicy, spicy, flavourful. Try করিয়া দেখবা অবশ্যই বাসাত। খুবই মজার স্মোকি উইংস। আমার ফ্যামিলির সবে ভালা পাইন।